హలో ఫ్రెండ్స్, వెల్కమ్ టు సారికా కూల్ వీడియోస్. సో ఫ్రెండ్స్, ఈరోజు నేను ఈ వీడియోలో డ్రై కాఫ్కి సంబంధించి ఒక సిరప్ని చూపించబోతున్నాను. ఈ సిరప్ని వాడడం వల్ల డ్రై కాఫ్ని చాలా చక్కగా తగ్గించుకోవచ్చు. డ్రై కాఫ్ అంటే పొడి దగ్గండి. మీకు ఉదాహరణకి చెప్పాలి అంటే చాలామందికి జలుబు చేసిన తర్వాత, జలుబు తగ్గిన తర్వాత దగ్గు వస్తుంది. దాన్నే డ్రై కాఫ్ అంటారు. ఆ దగ్గు ఎలా ఉంటుందంటే చాలా హార్డ్గా వస్తుందండి. దగ్గినప్పుడల్లా గుండెలో మంటగా అనిపిస్తుంది. అంతేకాకుండా దగ్గినప్పుడల్లా తెమడు రూపంలో మనకి స్ఫూటం అనేది బయటకు వస్తుంది. సో అదేనండి డ్రై కాఫ్. అయితే ఈ సిరప్ని వాడడం వల్ల ఆ డ్రై కాఫ్ని 4 నుండి 5 రోజుల్లో చక్కగా తగ్గించుకోవచ్చు. అయితే సిరప్ని చూసే ముందు నా రిక్వెస్ట్ ఏంటి అంటే, యాక్చువల్గా నేను అండర్ హెల్త్ కేర్ ప్రొఫెషన్ అండి. అయితే ఈ సారికా కూల్ వీడియోస్ ఛానల్ స్టార్ట్ చేశాను. ఇందులో ఆల్ ఇన్ వన్ లాగా కుకింగ్ సంబంధించి, హెల్త్కి సంబంధించి, అన్బాక్సింగ్ అని అన్ని వీడియోలు అప్లోడ్ చేస్తున్నాను. అయితే నాకు మెయిన్గా ఓన్లీ హెల్త్కి సంబంధించి అప్లోడ్ చేయాలని చాలా ఇంట్రెస్ట్ ఉంది. సో దానికని నేను రీసెంట్గా 2B హెల్త్ అనే ఛానల్ని స్టార్ట్ చేశాను. సో ఒకసారి 2B హెల్త్ని విజిట్ చేయండి. అందులో మొత్తం హెల్త్కి సంబంధించిన మ్యాటరే ఉంటుందండి. డిసీజ్ కండిషన్స్ ఏంటి, అవి దేనివల్ల వస్తాయి, అవి వచ్చినప్పుడు కనిపించే సిమ్టమ్స్ ఏంటి, ట్రీట్మెంట్, ఇంకా సర్జరీకి సంబంధించిన విషయాలన్నీ మీరు 2B హెల్త్లో పొందగలుగుతారు. అంతేకాకుండా మెయిన్గా చూసుకుంటే ప్రెగ్నెంట్ లేడీస్కి సంబంధించిన విషయాలు, చిన్నపిల్లలకి సంబంధించిన విషయాలు, పెద్దవారికి వచ్చే జబ్బులు, ఇవన్నీ నేను అప్లోడ్ చేయబోతున్నాను. కాబట్టి 2B హెల్త్ని ఒకసారి విజిట్ చేయండి. అలాగే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. సో ఇప్పుడు మనం సిరప్ని చూద్దాము. ఈ సిరప్ వచ్చేసి బెకాడ్రిల్ సిరప్ అండి. మోస్ట్లీ పేషెంట్స్కి ఇదే ఎక్కువగా అడ్వైస్ చేస్తూ ఉంటారు డ్రై కాఫ్ వచ్చినప్పుడల్లా. ఈ సిరప్ కొంచెం చేదుగా ఉంటుందండి, అంత టేస్టీగా ఉండదు. చాలా కషాయంలాగా అనిపిస్తుంది ఈ సిరప్. బట్ ఏంటి అంటే చాలా బాగా యూజ్ అవుతుంది. మరి ఈ సిరప్ని ఎలా తీసుకోవాలో చెప్తాను. 2 years కన్నా చిన్నగా ఉంటే మాత్రం పిల్లలు ఏజ్లో, వాళ్ళు ఖచ్చితంగా డాక్టర్ అడ్వైస్ తీసుకోవాలండి ఈ సిరప్ని. అలా కాకుండా 2 years నుండి 5 years వాళ్ళు మాత్రం 2.5 ml తీసుకోవాలి. 6 years నుండి 12 years వాళ్ళు మాత్రం 5 ml తీసుకోవాల్సి ఉంటుంది. అంటే టీ స్పూన్ ఫుల్ తీసుకోవాలన్నమాట. ఇంకా 12 years నుండి పెద్దవారి వరకు మాత్రం 10 ml తీసుకోవాల్సి ఉంటుంది. 2 స్పూన్ ఫుల్ తీసుకోవాలన్నమాట. మీకు కాఫ్ ఎక్కువగా ఉంటే మార్నింగ్, ఆఫ్టర్నూన్, ఈవినింగ్ తీసుకోండి. లేదా నార్మల్గా ఉంటే మార్నింగ్ అండ్ ఈవినింగ్ తీసుకుంటే 4 నుండి 5 రోజుల్లో మీ కాఫ్ని చక్కగా తగ్గించుకోవచ్చు. అంతేకాకుండా ఇంకొక విషయం చెప్తాను. ఈ సిరప్తో పాటు లీకాఫ్ అని చాక్లెట్స్ దొరుకుతాయి. ఆ చాక్లెట్లని చప్పరించడం వల్ల కూడా మీరు దగ్గుని చక్కగా తగ్గించుకోవచ్చు. అంతేకాకుండా కఫ్ క్యూ అని ఒక ట్యాబ్లెట్ దొరుకుతుంది. ఆ ట్యాబ్లెట్ వేసుకోవడం వలన కూడా దగ్గుని చక్కగా తగ్గించుకోవచ్చు. సో ఫ్రెండ్స్, ఇదే ఈరోజు నేను మీకు షేర్ చేసుకోవాలనుకున్నాను. నా వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి. అలాగే నా ఛానల్ని తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. నేను చెప్పినటువంటి 2B హెల్త్ ఛానల్ని కూడా ఒకసారి విజిట్ చేయండి. నేను డిస్క్రిప్షన్లో లింక్ ఇస్తాను. నెక్స్ట్ మరొక మంచి వీడియోతో మీ ముందుంటాను. అంటిల్ దెన్ బాయ్.